Paithago Bilonia ni tongnai lukurokni kwdwkma salni sanmung tongmani gosimung rwkha Kendriyo Haphangni Rail Mantralai. Sangrong salni simi Sealdah Sabroom Kanchanjunga Express train Bilonia rail station stoppage rwmani nukjakha. Aboni logi Julaibari station o bo sangrong salni simi Kanchanjunga Express stoppage chengsa rwjakha. A pandano songchai rwkha haste sobani dagipha Rajiv Bhattacharjee. Bono karwi bo pando phaiwi manjak phaikha hasteni montri Shukla Charan Noatia akosong. Pando kok narwkna phuru hasteni Rajya Sabhani dagiphang Rajiv Bhattacharjee saklaikha, hasteni hamkraini bagwi samung khlai tongkha kendriyo haphang. Tei khaksa phaising khe kendriyo haphangni naikolmungni kahai kheno haste haphangbo samung khlai tongkha. একটা জলের ট্যাঙ্ক সেখানে নির্মাণ করা হচ্ছে, বাকি কিছু ড্রেন এবং জল নিষ্কাশনের ব্যবস্থার জন্য সেখানে প্রজেক্ট করা হয়েছে, সেগুলি টেন্ডার পজিশনে রয়েছে। তো আগামী দিন এই বিলোনিয়ার যে দুঃখ দুর্দশা মোচনের জন্য আমাদের সরকার সদা প্রস্তুত এবং সেগুলি নিরসনের জন্য আমাদের একটু অপেক্ষা করতে হবে। সরকার আপনাদের পাশে রয়েছে, সরকার সহযোগিতার জন্য হাত বাড়িয়ে দেবে। আপনাদের সহযোগিতা, আপনাদের ঐকান্তিক ইচ্ছার যদি প্রচেষ্টা থাকে, এই বিলোনিয়ার উন্নয়নের জন্য আপনারা কাজ করেছেন এবং আগামী দিন সরকারের পাশে থাকবেন, এই আবেদনটুকু আপনাদের কাছে রাখছি। Pandao kok narwkna phuru montri Shukla Charan Noatia saklaikha, haste tei hasteni joto lukurokni bagwi agirogo kuthumlaimung khlainani nango. Tabuk kwtal haphang khatorjakmani ulo tei kuthumlaimung khlai maya. Julaibari amchaio lukurokni kwdwkma salni sanmung tongmani Julaibari rail station o Kanchanjunga Express ni stoppage rinani bagwi a sanmung bo subungwi rwkha. রেখেছে। আমরা সবাই মিলে আমাদের দাবি ছিল যে অন্তত আমাদের এই কাঞ্চনজঙ্ঘা এক্সপ্রেস যাতে আমাদের জুলাইবাড়ি রেলওয়ে স্টেশনে যাতে স্টপেজ করা যায়, সাধারণ মানুষের সুবিধার্থে, সেটা আমরা সবাই চেয়েছিলাম। সত্যি আজকে আমরা পেয়েছি। এই আগামী দিনেও আমরা অবশ্যই এই জুলাইবাড়ি রেলওয়ে স্টেশন, সেটা আমাদের জুলাইবাড়িবাসীর জন্য শুধু নয়, এন্টায়ার যারা প্যাসেঞ্জাররা, যারা এই স্টেশন থেকে বিভিন্ন রাজ্যে, বহিরাজ্যে বা অন্যান্য জায়গায় যারা যাতায়াত করবে, তাদের সুবিধার্থে। এই সেটা আমাদের আজকে সৌভাগ্য। আমরা সেটাই আমাদের বিগত দিনের আমাদের স্বপ্ন ছিল। আজকে জুলাইবাড়ির সঙ্গে, জুলাইবাড়ি বিধানসভা কেন্দ্রের সঙ্গে দিল্লির সঙ্গে ডাইরেক্ট যুক্ত হওয়া, এই আমাদের সৌভাগ্য। তাই আমি সবাইকে আজকে এই ছোট্ট অনুষ্ঠানের মাধ্যমে সবাইকে আমার ব্যক্তিগত পক্ষ থেকে, রাজ্য সরকারের পক্ষ থেকে আপনাদের সবাইকে ধন্যবাদ জানিয়ে Bureau Report, Kokkhorang.